చక్కగా అప్పర్ బెర్త్‌లో కూర్చొని నా మానాన నేను ఫోను చూసుకుంటుంటే, ఆ టీ, కాఫీ, సమోసా, వేడి వేడి సమోసా, ఆ బ్రెడ్ ఆమ్లెట్ అని ఒకటే సౌండ్. ఇవేం తినొద్దని డిసైడ్ అయిన నేను వడపావ్ పేరు వినగానే డెసిషన్ మార్చి కొనుక్కుందామని పిలిచేలోపు అతను వెళ్ళిపోయారు. ట్రైన్‌లో టెంపుల్ రన్ మాదిరి చేసి మరి తెచ్చుకున్నాను ఈ వడపావ్. నాకో డౌట్, ట్రైన్‌లో ఫుడ్ అమ్మటానికొస్తారు కదా! వాళ్ళు ట్రైన్ ఏ స్టేషన్‌లో ఆగితే అక్కడ ఎక్కేసి ట్రైన్ స్టార్ట్ అయ్యి వేరే ఊరు ఎళ్ళిపోతున్నా కూడా మొత్తం సేల్ అయ్యేంత వరకు దిగరు కదా! మళ్ళీ వాళ్ళు స్టేషన్‌కి వెళ్ళాలంటే ఎలా వెళ్తారు?